తమ్ముడి కోసం ప్రభాస్ చేసిన త్యాగం తెలిస్తే శభాస్ అనాల్సిందే ఖచ్చితంగా. దీనికి సంబంధించిన అన్ని విషయాలు కూడా ఇప్పుడు మాత్రం నెట్టింట ఎంతగానో వైరల్గా మారుతూ ఉన్నాయి. రెబల్ స్టార్ ప్రభాస్కి ఎంత ప్రేమ ఉంటుందో కుటుంబం అంటే ప్రత్యేకించి చెప్పనక్కర్లేదు. తన చెల్లెల్ని కానీ తమ్ముడిని కానీ అలాగే పెద్దమ్మ అందరినీ కూడా ఎంతో బాగా చూసుకుంటూ ఫ్యామిలీతో చాలా చాలా హ్యాపీగా గడుపుతూ ఉంటాడు రెబల్ స్టార్ ప్రభాస్. ఎవరికి ఎలాంటి కష్టం వచ్చినా కానీ ప్రభాసే పెద్ద దిక్కుగా ఉండి అందరినీ చూసుకుంటూ ఉంటాడు. అందులో ఎలాంటి సందేహం లేదు. అయితే మరి ప్రభాస్కి తమ్ముడున్న సంగతి మనందరికీ తెలిసిందే కదా. ఇక ప్రభాస్ తమ్ముడైన ప్రమోద్ అయితే ప్రస్తుతానికి ప్రొడ్యూసర్గా ఎంతో విజయవంతంగా సినీ ఇండస్ట్రీలో ముందుకు సాగిపోతూనే ఉన్నాడు. కానీ ఇప్పుడు మాత్రం ఆయనకి కాస్త ఆర్థికంగా ఇబ్బందుల్ని ఎదుర్కొంటున్నాడట. అందుకోసమని ఇదంతా కూడా ప్రభాస్కి ఎన్నోసార్లు చెప్పాలనుకున్నా కానీ ప్రభాస్ ఎక్కడ ఎమోషనల్ అయి మళ్ళీ ఫీల్ అయిపోతాడేమో అంటూ చెప్పలేకపోయాడట. కానీ తన తమ్ముడి బాధ అలాగే తన యొక్క ఆవేదన అర్థం చేసుకున్న ప్రభాస్ మాత్రం తన తమ్ముడి యొక్క ఆర్థిక సమస్యలన్నింటినీ కూడా తీర్చడానికి తమ్ముడికి ఎంతగానో సహాయంగా ఉండి చేదోడు వాదోడుగా ఉంటున్నారట. తన తమ్ముడికి ప్రతి ఒక్క విషయంలో కూడా తోడుగా ఉంటూ తన ఆర్థిక ఇబ్బందులన్నింటినీ కూడా తీర్చుకుంటూ ఆ ఫ్యామిలీని ఎంతో అద్భుతంగా తన భుజాలపై వేసుకుంటూ మరి పెద్ద దిక్కున చూసుకుంటున్నాడట. మరెంతైనా ప్రభాస్ యొక్క గొప్ప మనస్తత్వం గురించి మనందరికీ తెలిసిందే కదా. నిజంగా ప్రభాస్ అయితే తన తమ్ముడు ప్రమోద్ కోసం ఇలాంటి ఒక అద్భుతమైన పనిని చేసినందుకు ప్రభాస్ ఫ్యాన్స్ అందరూ కూడా చాలా చాలా హ్యాపీగా ఫీల్ అయిపోతున్నారు. ప్రభాస్ అన్నకి కుటుంబం అంటే ఎంత ఇష్టమో మరొకసారి తేలిపోయింది. అందులోనూ తన తమ్ముడు ప్రమోద్ అంటే ప్రభాస్ అన్నకి చాలా చాలా ఇష్టం అంటూ పర్టికులర్గా తెలిసిపోయింది అంటూ చెప్తున్నారట. ఏదేమైనప్పటికీ ఇందుకు సంబంధించిన విషయాలన్నీ కూడా నెట్టింటే ఇప్పుడు మాత్రం వైరల్గా మారుతూ ఉన్నాయి.